ఒక విషయం మనం శాస్త్రీయ పరికరాల కంటే కూడా పక్షుల నుండి బాగా తెలుసుకోగల విషయం వాటిని జాగ్రత్తగా వింటే వాతావరణం గురించి, అందులో మార్పుల గురించి బాగా తెలుసుకోవచ్చు. గంగా, నర్మదా నదుల ఒడ్డున కొన్ని పక్షులు నదికి దగ్గరగా గూళ్లు కట్టుకుంటాయి. అవి ఎక్కడ గూళ్లు కడుతున్నాయి, ఎంత ఎత్తులో కడుతున్నాయో చూసి జనాలు ఆ ఏడాది వరదలు వస్తాయా రావా అన్న సంగతి తెలుసుకుంటారు. నేననేది, ఈ పక్షులు వర్షాకాలానికి కనీసం 4 నెలల ముందే గూళ్లు కడతాయి. భారీ వర్షాలు, వరదలు వచ్చే అవకాశం లేకపోతే తక్కువ ఎత్తులో తీరానికి దగ్గరగా గూళ్లు కడతాయి. అదే వరదలు వచ్చేలా ఉంటే చాలా ఎత్తులో కట్టుకుంటాయి. ఇది గమనించే అనాదిగా మన వాళ్ళు ఈ ఏడాది వరదలొస్తాయి, ఈ ఏడాది వరదలు రావు అని తెలుసుకునేవారు. అంటే మన దగ్గరున్న పరికరాలు వాతావరణ పరిస్థితులను అంచనా వేసే లోపే in terms of meteorological conditions, నీటి ఆవిరి, ఉష్ణోగ్రతలో మార్పులు వచ్చే లోపే ప్రకృతి ఇచ్చే సంకేతాల్ని ఒక పక్షి తెలుసుకోగలుగుతోంది. మనుషులందరిలోకి బహుశా వాతావరణంపై పూర్తి ధ్యాస పెట్టేది వైమానికుడే అనుకుంటా. కొంతవరకు రైతు కూడా, కానీ చాలా మటుకు వైమానికుడే. ఎందుకంటే గాల్లోకి ఎగరాలనుకునే వారి చూపు ఎప్పుడు వాతావరణంపైనే. కారణం అది మీరు ఎగరగలరా లేదా అన్నది నిర్ణయిస్తుంది. ఒకవేళ ఎగిరితే అది ఏకంగా పైలోకానికా లేదా తిరిగి ఈ భూమి మీదే దిగుతారా, ఇవన్నీ వాతావరణం మీదే ఆధారపడున్నాయి. బహుశా అందుకే గాల్లో ఎగిరే పక్షులు ఇంకెవరూ గమనించనంతగా వాతావరణ పరిస్థితులను గమనించటం నేర్చుకుంటాయి. ఇలా ఎన్నో అంశాలున్నాయి. పక్షుల వలసల తీరుతెన్నులు తెలిసిన వారికి వాటికి వాతావరణం తీరుతెన్నులు చాలా స్పష్టంగా తెలుసని తెలుస్తుంది. లేదంటే అవి ఈ ప్రయాణాలు ఖండాలను దాటుతూ దూర ప్రయాణాలు చేయలేవు. అందుకేనేమో సముద్ర ప్రయాణం చేసేవారు, అంటే సముద్రపు దొంగలు దగ్గర చిలకలుండేవి. వాళ్ళకి జీపీఎస్ లేదు కదా. అందుకే వాతావరణం తీరు, గాలి వీచే తీరు తెలియాలి. ఎగరాలనుకునే వారికి ఈవేళ మన విమానాలు బాగా శక్తివంతమైన ఇంజన్లతో నడుస్తున్నాయి. కానీ కేవలం సొంత రెక్కల బలంతో ఎగరాలంటే గాలి వీచే తీరు బాగా ముఖ్యమవుతుంది. the wind patterns are paramount significance. మీరు గాలివాటాన్ని తెలుసుకోలేకపోతే ఎగరడం సాధ్యం కాదు. నా చిన్నతనంలో హ్యాంగ్ గ్లైడర్తో ఎగరాలని అనుకున్న రోజుల్లో ఎగరటానికి ముందు అలా కూర్చుని రోజుల తరబడి గాలివాటాన్ని గమనిస్తూ ఉండేవాణ్ణి. నాకు తెలుసు గాలి ఎంత ముఖ్యమో. అది పైకి లేపుతుందా లేక కిందికి తోసేస్తుందా. మనుషుల్లో వైమానికులు తప్ప చాలా తక్కువ మందికి గాలి ఎంత ముఖ్యమో తెలుసు. గాలిలో వచ్చే ఏ చిన్న మార్పైనా మీకేం జరుగుతుందో నిర్ణయిస్తుంది. ముఖ్యంగా మీరు ఇంజిన్ సహాయం లేకుండా రెక్కలతో ఎగురుతున్నప్పుడు అది చాలా ముఖ్యమని తెలుసుకుంటారు. బహుశా గాలిపటాలు ఎగరేసే వాళ్ళకిది కొంతవరకు తెలుసు, కానీ పూర్తిగా కాదు. Maybe kite flyers would also notice to some extent, but not to the same extent. మీరు వాతావరణం గురించి తెలుసుకోవాలంటే పక్షుల శబ్దాలను తప్పకుండా వినొచ్చు. అన్నిటివీ కాకపోయినా ఆకాశంలో చాలా ఎత్తులో ఎగిరేవాటివి. తమ రెక్కలను ఆడించకుండా చాలా ఎత్తుకు ఎగిరే పక్షులకి వాతావరణం తీరుతెన్నులు, గాలిలో వచ్చే మార్పులు తెలుసుకోగలిగే శక్తి చాలా ఎక్కువ.